안녕하세요. 오늘 여러분과 함께 좀 깊이 파고들 주제는 바로 시리어스 XM입니다. 네, 앞으로 한 5년 이 회사가 어디로 갈까? 이게 궁금한데요. 특히 지난 5년간 주가가 60%나 빠졌다는 걸 보면 정말 생각이 많아지죠. 그렇죠. 60%면 엄청난 하락폭이죠. 네. 위성 라디오라는 어떻게 보면 전통 강자인데 이게 스트리밍이라는 거대한 파도 앞에서 과연 어떤 길을 가게 될지 한번 면밀히 좀 들여다봐야 할 것 같습니다. 자, 한번 자세히 볼까요? 네, 그 하락폭 정말 크고요. 지금 시리어스 XM은 뭐랄까, 자기들이 처음 열었던 그 위성 라디오 시장하고 이제는 완전히 대세가 된 스트리밍 서비스. 그 사이에서 좀 아슬아슬한 줄타기를 하는 그런 모습이에요. 음. 근데 여기에 또 하나 흥미로운 건 그 워렌 버핏의 벅셔 해서웨이. 여기가 지분을 꽤 많이 한 37% 정도 가지고 있다는 거죠. 37%요? 와, 그 정도면 단술 투자가 아니겠는데요? 그렇죠. 거의 뭐 회사의 방향에 영향을 줄 수 있는 수준이니까 이게 여러 해석을 낳고 있어요. 벅셔는 도대체 뭘 보고 들어갔을까 하는 거죠. 네, 그 부분도 참 궁금합니다. 그럼 일단 시리어스 엑셈이 넘어야 할 과제들, 이 도전들부터 좀 짚어보는 게 순서겠죠. 네, 그게 좋겠네요. 최근에 나온 2분기 실적 보니까 분위기가 좀 그래요. 매출하고 가입자 수가 다 작년보다 줄었더라고요. 네, 맞아요. 역시 제일 큰 건 그 온라인 스트리밍 서비스들 때문이겠죠. 경쟁이 너무 치열하잖아요. 맞습니다. 이게 경쟁 환경 자체가 완전히 달라졌어요. 스트리밍 업체들은 뭐 음악은 기본이고 팟캐스트에 오디오북까지 콘텐츠가 정말 방대하죠. 네. 게다가 월 요금도 비교적 싸고 또 제일 중요한 건 스마트폰이랑 인터넷만 있으면 그냥 바로 언제 어디서든 들을 수 있다는 거. 이 접근성이 너무 강력한 무기예요. 그렇죠. 이제 사용자들은 뭐랄까, 내가 원하는 걸 지금 바로 듣는데 너무 익숙해졌어요. 그 사용자 경험 차이가 핵심이네요, 정말. 내가 듣고 싶은 걸 바로 검색해서 딱 듣고 또 뭐 추천도 해주고 그러잖아요, 스트리밍은. 네, 그렇죠. 그거에 비하면 위성 라디오는 정해진 채널 골라 듣는 거니까 약간 좀 수동적으로 느껴질 수도 있겠네요. 특히 요즘 다 스마트폰 들고 다니는데. 그렇죠. 이게 단순히 그냥 기술의 문제가 아니라 소비자들이 컨텐츠를 쓰는 방식, 그 기대치 자체가 아예 변해버린 거예요. 음. 이건 뭐 시리어스 XMR의 얘기는 아니고요. 사실 기술 발전이 기존 산업 판도를 어떻게 뒤흔드는지 보여주는 되게 전형적인 예라고 할 수 있죠. 아, 마치 예전에 케이블 TV가 지상파 흔들고 또 스트리밍이 케이블을 위협하고 뭐 그런 흐름이랑 비슷한 거군요. 네, 정확합니다. 그런 큰 흐름 앞에서 시리어스 XM이 어떤 답을 내놓느냐, 이게 이제 관건인 거죠. 하지만 이런 어려움만 있는 건 아니겠죠? 시리어스 XM이 그래도 기댈 만한 구석이 있을 텐데요. 특히 그 자동차 판매랑 연결된 거. 이건 여전히 좀 중요해 보이는데요. 네네. 신차 사면 시리어스 XM 무료 체험 이거 많이들 주잖아요. 그렇죠. 그럼 그중에 일부는 유료로 넘어갈 테니까 자동차 판매가 늘면 가입자 늘리는 데 도움이 될 거다. 이런 기대가 좀 있는 것 같아요. 특히 뭐 앞으로 금리 내리면 자동차 시장 좀 살아나지 않겠냐 이런 얘기도 있고요. 음, 일견 타당해 보이긴 하는데요. 근데 여기에 너무 큰 기대를 걸기는 조금 어려울 수도 있어요. 아, 그런가요? 왜죠? 그 낙관론에 내든 좀 고려할 점들이 있는데 우선 미국 자동차 시장이 이미 상당히 뭐랄까 성숙 단계예요. 성숙 단계다. 네. 예를 들어 보면 지난 8월에 계절 조정에서 연간 판매량으로 환산한 수치 SAAR이 있는데 이게 팬데믹 전은 물론이고 심지어 10년 전 같은 달보다도 낮았어요. 아, 정말요? 10년 전보다도요? 네. 그러니까 구조적으로 뭐 운전 가능한 인구가 폭발적으로 늘지 않는 이상 자동차 판매가 예전처럼 막 급증하기는 어렵다. 이런 전망이 좀 우세하죠. 아, 그러니까 자동차 판매가 좀 회복된다고 해도 그게 시리어스 XM의 어떤 지속적인 성장 동력이 되기는 어렵다 이런 말씀이신가요? 그렇습니다. 신차 판매를 통해서 새로 가입하는 사람들은 분명히 중요한 채널인데요. 근데 이것만 가지고 전체적인 가입자 감소 추세를 막고 성장을 이끌기에는 좀 한계가 있을 수 있다는 거죠. 음. 비유하자면 약간 물이 새는 항아리에 가끔 물 부어주는 느낌? 근본적으로 새는 걸 막거나 아니면 훨씬 더 많은 물을 계속 부어야 하는데 자동차 시장 상황이 후자를 기대하긴 좀 어렵다는 거예요. 네, 이해됩니다. 그러니까 이 신규 가입자 확보 채널의 효과가 예전 같지 않을 수 있다는 점.
그리고 이게 장기적인 밥이 될 수 있을까 하는 질문은 계속 남는 거죠. 그렇군요. 도전 과제들이 정말 만만치가 않네요. 그럼 이런 어려움 속에서도 시리어스 XM이 가진 무기는 없을까요? 이제 좀 긍정적인 면, 강점이나 재무 상태 이쪽을 한번 보죠. 여기가 정말 흥미로워지는 지점인데요. 바로 그 안정적인 수익 구조. 네. 전체 매출의 76%나 구독료에서 나온다는 거잖아요. 네, 그게 시리우스 XM의 어떻게 보면 가장 큰 방패죠. 방패요? 네. 광고 수익은 경기가 안 좋아지면 기업들이 예산부터 줄이니까 확 출렁이는데 구독 기반 서비스는 상대적으로 현금 흐름이 안정적이잖아요. 그렇죠. 일단 가입하면 매달 꼬박꼬박 돈이 들어오니까. 맞아요. 그리고 실제로 시리우스 XM은 이런 안정적인 수익 덕분에 꾸준히 흑자를 내고 있어요. 순이익이 계속 난다는 거죠. 흑자를 낸다는 건 좋은 신호인데, 근데 투자자들은 보통 잉여 현금 흐름? FCF를 더 중요하게 보지 않나요? 시리우스 XM의 FCF는 좀 어떤가요? 아주 좋은 질문입니다. FCF라는 게 이제 기업이 영업으로 번 돈에서 설비 투자 같은 자본 지출 빼고 진짜 순수하게 남은 현금이잖아요. 네. 이게 많을수록 재무 상태도 좋고 뭐 배당을 주거나 새로 투자할 여력도 크다고 보는데 시리우스 XM의 경우 회사에서는 2025년에는 11억 달러 이상 그리고 2027년에는 15억 달러 이상의 FCF를 예상하고 있더라고요. 와, 15억 달러요? 네. 지금 회사 시가총액 생각하면 상당히 큰 규모의 현금 창출 능력이라고 볼 수 있죠. 아니, 잠깐만요. 가입자는 줄 수 있다면서 FCF는 오히려 늘어난다고요? 그게 어떻게 가능한 거죠? 핵심은 자본 지출, 그러니까 캐펙스가 줄어드는 데 있어요. 캐펙스 감소요? 네. 위성 라디오 사업이 처음에는 위성 쏘고 지상 설비 까는 데 돈이 엄청 들지만 일단 인프라가 깔리고 나면 유지 보수 말고는 계속 큰 돈 들일 일이 줄어들거든요. 특히 최근 몇 년 동안은 주요 위성 발사나 교체 주기가 어느 정도 지나가면서 자본 지출이 좀 줄어드는 국면일 가능성이 있어요. 투자가 줄면 당연히 FCF는 늘어나죠. 아하, 그렇군요. 투자가 줄어서 남는 현금이 많아진다. 마치 큰 공장 다 짓고 나면 감가상각은 계속돼도 실제 나가는 돈은 줄어드는 거랑 비슷하네요. 정확합니다. 근데 여기서 한 가지 조심해야 할 점이 있어요. 뭔가요? 인공위성이 영원히 가는 게 아니잖아요. 그렇죠. 수명이 있죠. 네. 언젠가는 낡은 위성 교체하고 또 새로운 기술 넣은 위성 쏘고 해야 할 때가 다시 와요. 그때는 또 엄청난 자본 지출이 생기면서 FCF에 부담을 줄 수 있다는 거죠. 그러니까 지금 예상되는 FCF 증가가 마냥 계속될 거라고 단정하기는 좀 어렵습니다. 이걸 좀 더 큰 그림에서 보면 뭐 통신이나 에너지, 운송같이 큰 인프라가 꼭 필요한 산업의 회사들이 다 겪는 주기적인 재투자 딜레마 같은 거예요. 현금으로는 좋을 때 다음 투자를 미리 준비해야 하는 숙제가 있는 거죠. 재무적으로는 분명히 강점이지만 그 미래의 잠재적 비용까지 생각해야 균형이 맞겠군요. 자, 그럼 이제 투자자 입장에서 제일 민감할 수 있는 부분, 바로 주식 가치 평가, 밸류에이션으로 넘어가 보죠. 현재 시리우스 XM 주가가 그 향후 1년 예상 순이익 대비 주가 비율, 그러니까 선행 PE가 한 7.6배 정도라고 하는데요. 네, 7.6배면 시장 평균이나 뭐 비슷한 업종이나 비교해도 꽤 낮은 수준이죠. 낮은 편이군요. 네, 쉽게 말하면 지금 주가로 투자했을 때 회사가 1년 벌 걸로 예상되는 순이익으로 원금 회수하는데 한 7.6년 걸린다. 뭐 이런 의미로 볼 수 있어요. 보통 이 수치가 낮을수록 주가가 이익 대비 좀 싸다, 저평가됐다 이렇게 보죠. 게다가 배당 수익률도 연 4.75% 수준이면 꽤 높은 편 아닌가요? 네, 그렇죠. 주가가 내려가서 배당 수익률이 더 매력적으로 보이는 면도 있겠지만 어쨌든 현재 주가에서는 꽤 쏠쏠한 배당을 기대할 수도 있다는 거죠. 이런 낮은 PE랑 높은 배당만 보면 이거 진짜 싼 거 아니야? 이런 생각이 들만도 한데요. 바로 그 지점이 이 주식을 둘러싼 핵심 논쟁거리입니다. 투자 관점에서 보면 낮은 밸류에이션이랑 괜찮은 배당, 이거 분명 매력적인데요. 근데 동시에 왜 이렇게 주가가 쌀까? 그 이유도 너무 명확하다는 거죠. 그게 바로 앞서 얘기한 네, 그 기술 변화의 큰 흐름, 스트리밍의 부상이랑 위성 라디오 가입자가 줄어들 수 있다는 위험. 시장은 이 위험을 가격에 이미 반영하고 있는 거라고 봐야죠. 그렇다면 이게 어떤 투자자한테는 매력적이고 어떤 투자자한테는 아닐 수 있겠네요. 그렇죠. 소위 말하는 딥 밸류 투자자들, 그러니까 기업의 본질적인 가치보다 주가가 너무 싸다고 생각될 때 사업의 질이나 성장성보다는 그 싼 가격 자체에 무게를 두는 분들 있잖아요. 네네. 그런 분들한테는 좀 흥미로운 대상일 수 있어요.
지금 나오는 FCF만 봐도 충분히 투자할 만하다 이렇게 주장할 수도 있고요. 반면에 계속 성장하고 시장을 이끄는 우량 기업, 퀄리티 컴퍼니를 찾는 투자자들한테는 매력도가 좀 떨어질 수 있죠. 성장성이 중요하니까요. 네. 이런 분들은 아무리 싸도 구조적으로 역풍을 받고 있는 산업의 2등, 3등보다는 시장을 이끌면서 성장하는 기업을 더 선호하는 경향이 강하죠. 5년 뒤에 시리어스 XM 매출이나 가입자 수가 지금보다 줄어 있을 가능성도 무시할 수 없으니까요. 그렇다면 이 모든 게 뭘 의미할까요? 한번 정리를 해보면 한쪽에는 꾸준한 흑자, 꽤 괜찮은 FCF 창출 능력, 그리고 낮은 밸류에이션과 매력적인 배당, 이런 긍정적인 면이 있고요. 네. 근데 다른 한쪽에는 스트리밍이라는 거대한 파도, 경쟁 심화, 핵심 기반인 자동차 시장의 성장 한계, 그리고 가입자 이탈 가능성이라는 좀 심각한 도전 과제들이 딱 버티고 있네요. 정말 양면성이 뚜렷한데요. 맞습니다. 이 주식을 보는 시각이 정말 극명하게 갈릴 수밖에 없겠어요. 네. 핵심은 그 양면성을 어떻게 해석하느냐, 그리고 어떤 요소에 더 비중을 두느냐에 달렸다고 봅니다. 단순히 싸다는 것만 볼 게 아니라 그 가격표 뒤에 숨어있는 위험 요인들을 내가 얼마나 감당할 수 있나, 그리고 회사가 이 역풍을 헤쳐나갈 전략과 실행력이 있다고 믿느냐, 이런 판단이 필요한 거죠. 버크셔 해서웨이라는 큰 손이 투자하고 있다는 게 좀 안정감을 주긴 하지만 그렇죠. 그게 안정감을 줄 수는 있지만 그들도 미래를 100% 다 알 수는 없다는 점은 기억해야겠죠. 정말 복잡한 퍼즐이네요. 강력한 기술적, 경쟁적 압박은 받는데 여전히 돈은 잘 벌고 있고 주가는 싸 보이고 워렌 버핏 그림자까지 어른거리고요. 그래서 마지막으로 그냥 5년 뒤 주가가 얼마 될까 이렇게 예측하는 것보다는요. 여러분 스스로에게 한번 던져볼 만한 질문을 하나 드리고 싶어요. 네, 어떤 질문인가요? 재무지표나 시장의 단기적인 흐름 이런 걸 넘어서요. 오늘날 위성 라디오, 특히 시리어스 XM이 제공하는 서비스 중에 스트리밍이 쉽게 따라가거나 대체할 수 없는 그런 고유한 가치나 무형의 자산은 뭘까요? 대체 불가능한 가치요. 네. 예를 들면 하워드 스턴 쇼 같은 특정 독점 컨텐츠의 힘일까요? 아니면 인터넷 잘 안 터지는 지역에서도 끊임없이 들을 수 있다는 그 안정성. 혹은 그냥 수백 개 채널 막 돌리다가 우연히 새로운 음악이나 프로그램을 발견하는 그런 경험 자체일 수도 있고요. 여전히 시리어스 XM만이 딱 충족시켜주는 특정 사용자 그룹이나 틈새 시장이 남아있을까요? 이런 양적인 도전 과제들 속에서 이 서비스의 질적인 측면, 그러니까 대체 불가능한 경험이나 컨텐츠의 힘이 과연 얼마나 남아있는지 이걸 한번 고민해 보시는 게 어쩌면 이 회사의 장기적인 미래를 보는 데 중요한 실마리가 되지 않을까 그렇게 생각합니다.